안녕하십니까, 정지문입니다. 오늘은 쇄골교정법에 대해서 소개해 드리도록 하겠습니다. 쇄골은 여기에 있는 이 뼈, 톡 튀어나온 뼈 있죠? 이거를 쇄골뼈라고 그러는데요. 이 쇄골은 굉장히 약하면서도 중요하죠. 우리가 팔을 사용합니다만 이 팔은 유일하게 이 쇄골과 연결돼서 관절을 이루고 있습니다. 견쇄관절이라고 해서. 그래서 이 쇄골에 골절이 일어나게 되면 팔을 쓸 수가 없죠. 그래서 굉장히 중요하죠. 그리고 약하면서도 굉장히 중요한 기능을 역할을 담당하고 있습니다. 그런데 이 쇄골이 변이가 자주 일어나죠. 이 변이 방법들이 상방, 하방, 전방, 후방으로 이렇게 변이가 일어나는데요. 오늘 소개할 그 쇄골 교정법은 그 상방 변이, 하방 변이 교정 방법입니다. 이 상방 변이, 하방 변이를 어떻게 판별하느냐? 모션 팔페이션, 가동성 검사법을 통해서 하죠. 그럼 직접 모션 팔페이션을 통해서 찾아낸 다음에 교정을 직접 해보도록 하겠습니다. 자, 그러면 직접 데몬스트레이션 보여드리도록 하겠습니다. 자, 앉은 자세에서 쇄골의 변이와 교정을 직접 해보도록 하겠습니다. 자, 이 상태에서 여기 보면 이 나온 뼈, 이게 쇄골이죠. 이 쇄골 안쪽에 살짝 1cm 정도 떨어진 상태에서 이렇게 집게 모양으로 잡습니다. 그리고 나서 상방에서 한쪽씩 밀어보는 거죠. 그리고 하방에서 아래에서 위쪽으로 올려보는 거죠. 이렇게 될 경우 이 오른쪽이 하방변이 되어 있습니다. 밑으로 내려가 있죠, 쇄골이. 그리고 왼쪽은 올라가 있습니다. 그러면은 이 쇄골이 내려가고 한쪽이 이렇게 내려갔고 한쪽이 이렇게 올라갔죠. 이 상태를 오른쪽은 내려갔으니까 올려주고 왼쪽은 올라갔으니까 내려주죠. 자, 이 교정을 한번 해보겠습니다. 모션 팔페이션 이렇게 해서 찾아봤더니 오른쪽이 내려가 있고 위쪽이 올라가 있습니다. 이 교정 방법 뒤에서 이렇게 쓴 상태 하에서 이 부위를 대고 교정을 하는 거죠. 이 부위, 모지구 쪽에 이 부위, 이 뼈를 대면 아프기 때문에 모지구에 살점 있는 부위로 됩니다. 자, 팔을 오른쪽에 하반부에 되는 부분, 이 상태에서 티슈풀을 밑에서 티슈풀을 이렇게 해주죠. 이렇게 상태에서 이렇게 잡아줍니다. 편하게 락군 때 이 상태에서 가슴이 된 다음에 이 상태 티슈풀 한 다음에 저어진 폭의 고소스러스트로 이렇게 해주죠. 그 다음에 상방변이는 반대로 모지구를 이용해서 위에 부분, 쇄골 위에 부분에 대해서 컨택트를 합니다. 그리고 나서 팔을 이 상태에서 약간 압을 가하면서 이렇게 눌려주죠. 이렇게 두세 번 해줍니다. 이때 이게 쇄골의 교정 방법입니다. 다시 한번 해보겠습니다. 이 상태에서 된 다음에 자, 쇄골은 굉장히 민감합니다. 그리고 이거 좀 아파하는 사람들이 많기 때문에 굉장히 부드럽게 하셔야 됩니다. 저어진 폭의 고소스러스트 할 때도 티슈풀을 제대로 한 다음에 굉장히 부드럽게 하셔야 되고요. 그 다음에 상방변이를 하방변이 교정할 때도 굉장히 부드럽게 해주셔야 됩니다. 자, 이렇게 되면 이 쇄골이 상하가 맞춰지고 교정이 될 겁니다. 이 할 때 굉장히 조심하셔야 됩니다. 네, 몇 번 반복해 보시고 또 본인이 직접 체험도 해보고 느껴보신 다음에 마스터가 됐을 때 그때 임상에 적용해 보시기 바랍니다. 감사합니다.